總係心肚月光，像佢淺淺笑容，笑到𠊎細細細細个希望。誓言真真又假假，有時節𠊎會受傷，像阿婆个腰凳仔，搖上又搖下。搖啊搖，搖到阿婆个屋下，搖啊搖，搖到油桐花樹下，搖啊搖，搖到阿婆个心房。搖啊搖，搖到天又光。盡放毋下心係阿婆个身影，緊來緊長。𠊎想愛陪佢共下慢慢行。火焰總係心肚月光，像佢淺淺笑容，笑到𠊎細細，哦，細細个希望。油桐花開个時節，𠊎就會轉到故鄉。阿婆个腰凳仔，係𠊎心安个老地方。搖啊搖，搖到阿婆个屋下，搖啊搖，搖到油桐花樹下，搖啊搖，搖到阿婆个心房。搖啊搖，搖到天又光。搖啊搖，搖到阿婆个眠床。搖啊搖，搖到白髮飛落下。搖啊搖，搖到阿婆心肚好。搖啊搖，搖到風吹恬。搖啊搖，搖到風吹恬。 Hello，大家好，歡迎收看 客家新樂園，客 music。𠊎係蔡依維。 大家好，𠊎係嘉妮。 今晡日節目呢，邀請到一位非常特別个特別來賓哦， 無錯。 原住民咯，寫客家歌。係啊。歡迎今晡日特別來賓梁智凱。 智凱你好。 歡迎智凱。 親愛的朋友，大家好，𠊎係智凱。 哇，𠊎等頭頭聽到子凱唱个阿婆个搖凳仔，吼，也係第一首个客家歌嘛？ 毋係。 毋係。 毋係，毋係第一首。 毋係第一首。 係。第二首。 第二首。係。子凱係哪位人？ 苗栗。 苗栗。 係。 苗栗泰安啊。 泰安。 苗栗泰安。 哦。泰安鄉該有隻虎山溫泉洞有名个無？係。泰安鄉該片个人。 溫泉的故鄉。 還是泰安，泰安是泰雅族。 對，泰雅族。 你知無？在那個泰安啊，所有个原住民啊，全部會講客家話。因為苗栗啦，摎客家人戴共下。 哦，該你可以講恁仔泰雅族个該个問候嘛？ 那大家好，就是Balai Kuala。Balai Kuala。 Balai Kuala。 Balai Kuala。 Balai Kuala。